యా 3 రోజులే సిలిండర్ అయిపోయింది. అన్నం తినలే, పాలు తిరిగి మా ఫ్రెండ్ దగ్గరకు వచ్చి ఐషో సిలిండర్ మొదలు దానికోసం వేసేస్తున్నారు. ఐషో ఐషో ఏయ్ డోని అమ్మో సిలిండర్ తెచ్చినా సిలిండర్ లేదు సిలిండర్ చెప్పి నాకు అన్నం కూర ఉండదు. నాకు తీసుకెళ్ళి 1 2 3 5 రకాల కూర ఉండదు అనుకో. నీకు పలుకుతా పట్టుకో పట్టుకో. 7 తెచ్చినా నీకు ఎందుకు పట్టుకో లోపలికి వస్తే పిచ్చిదానా ఇన్ని కూరగా సిలిండర్ తోతలేమంటే చూసుకో దగ్గర చూపి. యా చూడు ఆలుగడ్డ ఫ్రై, పచ్చి పులుసు చేసింది, చికెన్ ఫ్రై చేసింది, టమాటా పచ్చడి చేసింది, అన్నం వండింది, పెరుగు. యా సిలిండర్ దొరుకుతాయి నిన్ను కూర వండకు. రోజు ఒకటే అన్నం వండి ఒకటే కూర వండు. అర్థమవుతుందా? 4 సిలిండర్ వస్తాయా మరి? జనరల్ సిలిండర్ అయితే కొట్టుకుని చచ్చిపోతారు. నువ్వు సిలిండర్ ఉండే సిలిండర్ నిన్ను కూర వండితే పండు రాకూడదు. ఒకటే సిలిండర్ ఉంటా. సరే అండి.